ชวนพี่ๆ น้องๆ มากินข้าวนำกันเด้อจ้า จากแม่ครัวผ่อนคลาย สูตรของเจ้าของ ปลาเฮาก็ทอดไว้แล้ว อันนี้แม่นทอดปลานิล ข้าวเฮาก็ต้องเฮ็ด ก่อนเฮาสินึ่ง เฮาก็ต้องเฮ็ดไว้จั่งซี้ เฮ็ดให้มันเป็นกลนๆ แล้วมันก็จั่งสินึ่งสุกง่าย แล้วบาดนี้เฮาก็ทอดไข่ ทอดไข่ก็แล้ว แล้วเฮาไว้ถ้ากินกับผัดหมี่ เด้ ทอดไข่ ซุมเฮาตัดใส่ผัดหมี่ก็มี มากินผัดหมี่นำกันจ้า แซ่บๆ อันนี้ก็มักอิหยังล่ะ มักเค็ม เฮาก็ต้องเอานี่ใส่ กินกับน้ำปลา น้ำจิ้ม อันนี้มันทอด บ่แม่นทอด อันนี้มันลาบเนื้อ ลาบเนื้อ ลาบเนื้ออบ ก้อยเนื้ออบก็ว่าได้ อันนี้มันตำบักหุ่ง เฮาตำบักหุ่ง ตำบักหุ่ง บักนาวเฮาก็ใส่แค่ชิ้นเดียว บักนาวเฮาบ่ใส่หลาย ถ้าใส่หลายมันสิเปรี้ยว อันนี้ก็แม่นไข่ ต้มไข่ แล้วอันนี้ก็แม่นเนื้ออบ เฮาตัดเป็นชิ้น เป็นชิ้น มันสิได้กินง่ายกว่ากัน มาเด้อพี่ๆ น้องๆ เอ้ย มากินนำกัน ขอให้สุขภาพร่างกายแข็งแรง ผู้ที่เข้ามาเบิ่งก็ได้ ร่ำๆ รวยๆ ทุกคนจ้า หวัดดีจ้า